클레임 불러야 될 것 같아요. 이러고 집에 어떻게 가려고? 버스 타고? 지하철? 아이고. 아 근데 이렇게 비가 많이 오는데 이렇게 무대한 적은 처음인 것 같아서 굉장히 좀 신선하고 재밌다고 해야 되나? 마음 같아서는 천막을 다 걷어내고 같이 비 맞고 하고 싶은데 저 안 말려요. 여기 앞에 나가서 해야지. 아 네 걷고 있겠습니다. 네. 사실 여러분은 안 만나는 동안 저한테 소식이 몇 개 있었어요. 그쵸? 일단 테일이 형의 좋아한다 안 한다가 나왔고 아까 테일이 형이 계속 오랜만에 팬들 만나서 한 소절 불러주고 싶다고 계속 그러더라고요. 아 맞다. 아 근데 이거 너한테 시켜달라고 아까 전에 그렇게 얘기했잖아. 네, 저한테 시켜달라고 못 이기는 척 하고 싶다고. 여러분 혹시 좋아한다 안 한다는 노래 아시나요? 자 하나 둘 셋 하면 사비 다 같이 한번 불러볼까요? 하나 둘 셋 제발 알아라. 좋아한다 안 한다 좋아한다 안 한다 아파트 너랑만 똑같으면 좋겠다. 비가 내리니까 우리 저 노래 중에 비에 관련된 노래가 있잖아요, 여러분들. Walking the Rain. 맥키웨이고 미킬레인이에요. 두 개나 있네. 오케이. 그리고 블랑 비니까. 네네. 오랜만에 개그 한번 해봤습니다. 여러분들, 오케이. 그러면 Walking the Rain 들려드릴게요. 같이 불러주세요. 다시 불러요? 네 같이 불러주세요. 그대가 돼 걱정이 돼넌 어디 있을까 아마도 다른 사람과 있을까봐 무서워 예측할 수도 없는 넌 날 찾아줘 I'm walking in the rain
꿈이라고 불러 Just a little bit of 유격하게 your baby Yeah yeah 놀라웠던 하이 나위 없이 아름다운 숨긴 여의 곁에 보통 여자 명한 동못 내밀고 끼니 웅터니 맘을 나누겠네 내 놈들 주위 자식들 알아가지 내 모든 걸 주위 소소한 내 맞은 듯이 머릿속에 띵하고 어지러워 Jesus 무슨 말이 필요해 모두 날 작품이라고 불러 Just a little bit of 유명하게 you baby 뭐 하나 빠짐없이 예쁘구나 많이 뻥뻥해 너 말고 전부 평범해 바위처럼 무관중한 내가 이렇게 다시 바보가 된다 정신 차려 본인이 앞에 왔어 Oh 그때 빛나 위로 정말 복잡한 누군가 다가와 널 미소만 던져줘 내 연락처나 친구도 다가와 불러서 셔버쳐 Baby I'm all yours 무슨 말이 필요해 모두 날 작품이라고 불러 Just a little bit of 여러분들 저희 마지막 한 곡 남았는데 바닥이 너무 미끄러워가지고 움직임을 제대로 보여드릴 수가 없어요. 그래서 마지막 베리고 그냥 우리 춤 안 추고 여러분들이랑 같이 놀게요. 괜찮죠? 네 여러분 저희 이제 마지막 곡 나왔으니까 최대한 재밌게 즐겁게 즐기시다 가셨으면 좋겠습니다. 그리고 저희 블락비가 다시 한번 2018 평창올림픽 개최를 응원합니다 여러분. 같이 응원해주세요. 2018 평창올림픽. 비가 진짜 너무 많이 온다 그쵸? 여러분 근데 아까 워킹 인 더 레인을 부르면서 저는 그 가사가 되게 좋았어요. 늦어지더라도 그 자리에 있어. 여러분 Let's go.